Dzisiaj jesteśmy w bardzo odległym miejscu. Już wam nie będę mówić, gdzie to jest, bo i tak nie będziecie wiedzieć, ale jechałam tu z centrum półtorej godziny komunikacją miejską. Maska niestety dalej na twarzy, bo no jechałam metrem, więc była ona konieczna. Wybieramy się dzisiaj do firmy Daimi, czyli do firmy, z którą współpracowałam już kilka razy. Zrobiliśmy na przykład wspólnie film, film na temat tego, jak powstają perły i w zeszłym roku mnie wkręcili do telewizji. Hej, pamiętacie to, nie? Dzisiaj będziemy rozmawiać o tym, jak firma przetrwała i czy przetrwała problem z epidemią. Ja jeszcze muszę wziąć taksówkę, żeby się tam dostać, bo to jest naprawdę daleko, ale dzisiaj postaram się dowiedzieć, jak cała ta epidemia wpłynęła na ich biznes. I czy, czy już pracują, czy wysyłają towar, czy sprzedają, i co się od tamtej pory zmieniło. Także spróbujmy. 在这家公司做什麼我在这里面就是戴米珠宝公司，呃，mm. uh, 我要中文讲还是英文讲、呃？中文也可以。<laughs> 好吧，<laughs> 没事的，没事 uh, uh,、uh, 的。呃，做速卖通啊，做国外的 AliExpress，啊，然后我们就销售到国外去。Mm. 好的，谢谢。 的时候也就过年的时候，嗯，呃，我们在家里过年的时候，嗯、然后就说，哎呀，突然说这个事情很严重了，然后有一些人甚至说，哎，都去买口罩了。当时就觉得很奇怪，要买什么口罩呀？后来说要传染了，但是我们出去基本上大多数人都不戴口罩的。然后我们买的比较早，就是自己会买口罩戴起来，嗯、<哼>但是大家都觉得很奇怪，而且，啊，怎么你戴个口罩都感觉？ 很别扭，就是很尴尬,尬的那种。嗯、呃，在后来发展的话，就是过年的时候放假了，嗯、然后回老家了。回老家之后就会发现，哎呦，越来越严重，越来越严重。就、嗯、就说，嗯、哦，我就上海周边的。哦哦哦、啊，对。呃，其实也属于上海，就是郊区的、嗯、啊。然、嗯、然后我们回老家就发现说，哎呀，尽量不要出去呀、啊、什么的，就开始说这些话了。 呃，那个时候过过年的时候，因为人比较多，然后比较密集，啊、呃，那个时候就是上，嗯，上街上去，以前过年就是很热闹，街上全是人。他那个时候就突然说，呃，尽量不要聚众，不要聚在一起，然后商店啊什么的基本上就很冷清，我们都不敢出去，都待在家里面。然后每次吃的蔬菜什么呢，就爸爸一个人去买，我们所有人都不出去。 不出门都在家里面玩，但是在家里很无聊啊啊，很无聊怎么办呢？呃，就在家里发明很多小游戏。呃，其中有一天的时候，就是说特别严重的时候，我们非常非常的担心。嗯、呃，那个时候已经过年假期已经过了，就是开始延后了，就是说啊、呃，上海这边复工也要延迟了，然后就是一直在家里。至于什么时候复工，没有人知道。 就很恐怖，当时就比较担心，全家人都比较担心。二月一号，二月一号就要上班，呃，但是那个时候政府也没有通知，就是说所有的都要延期复工。至于什么时候复工，呃，政府一开始说了是，呃，二月十号，呃，最开始是没有说，后面的话他说了延期到二月十号，但是真的我们在家里等等等到二月十号之后，后面就又没有发公布了，又没有复工。 然后就不知道什么时候，反正就是能待在家里都待的已经很很闷很闷的那种，呃，然后就开始在家里复工，就是在家里面用电脑在家里工作啊。那个时候我们就已经跟同事，呃，跟我的同事全都已经联系了，呃，我们是做的是 AliExpress 对吧？AliExpress 的话，我们做嗯发货的话，那个时候还是不可以发货的。 嗯、但是等我们真正复工是从二月，嗯，二月多少号来着？二月十几二十号吧，二月二十号左右，我们是二月二十号的时候才开始发货。那个时候，上海市政府就是说。嗯嗯 你们有条件的可以复工，呃，指的是什么条件呢？就是不是武汉那边过来的人，<laughs> 然后没有出去过的，然后一直在上海待着的，mm hmm. 嗯，这样的员工你们是可以复工。对 s m a g a z i a l i e x p r e s s 呃，大多数，呃，都不在上海，都是其他省市的啊，像安徽啊，uh huh. 呃，河南啊，贵州啊，各个地方。 呃，我们同事的话有武汉的员工有四名吧，有四名武汉的员工，嗯，然后他们那边的话是不放他们出来的，<对>就是他们不可以出门，现在还在家里面，嗯<对>所以他们就一直在家里上班，哦、嗯呃，对，二十号的时候就已经发货了，二十号之前我们就积累了很多很多的。 那个货物，然后我们需要正常的往国外发送，因为 AliExpress 它给我们延长了一些发货的期限，嗯<哼>，所以我们得以把所有的都发出去了，所以这个还是比较要感谢他们。嗯、<哼>呃，其实我们过年期间的话，订单都没有大的影响，有有也会有一点影响，差不多四分之一吧，四分之一的减少。嗯 但是到今天，呃，就是我们最近一个礼拜，最近一个星期、嗯，我们其实影响是比较大的。为什么呢？因为很多美国的客户、欧洲的客户，他们可能自己就很恐慌了，就已经为自己的生存问题焦虑了，所以他就不会说买我们的珠宝啊，买这些东西可能会有点担心。但是我们只要他们下的订单，我们都是第一时间就发出去的。 因为在我们嗯之前有疫情的时候，很多客户也很会很关心我们，给我们发来一些邮件，然后说你还好吗？要不要帮助啊？你们那边是不是食物被抢空啊是不是很难购买？说要不要我帮你寄一些美国的货呀？寄一些呃我们是德国的，寄一些意大利的，他们那些国家的人也很友好，还有波兰的也有一个波兰的客户也这样问了。 呃呃，然后我们就说啊，我不需要打。其实我们这边超市没有抢空啊，还好，一切都还好。呃，然后现在我感觉我现在需要去问他们了。然后我前几天也发过邮件，就是问了一些国外的比较好客户的回答。收到他们的回答，呃，大多数人说呃没问题的，我这边还可以。但是也有的人说，哎呀，I need help <laughs>。他说我要我需要口罩。他说我需要这个，我需要那个。 然后，所以我们如果能够帮助的，都会去帮助他们。现在的话，因为我们公司还有食堂，所以我们会在一起用餐。呃，所以我们就会把桌子，呃，都把它单独的分开，就是每个人吃饭不讲话，就是各吃各的。以前的话，可能交流的就会更多。还有一个就是新员工入职的话。 首先，他必须要有一个健康码，就是上海市的随身码、健康证，这些都要有，所以他才可以过来。然后还有，如果说你是从小区里面入住的嘛，小区那边的话还会发个小区的一个健康证，所以要有好几样证件，他才可以来上班。然后上班了之后，我们同事之间，不管你做什么，都是需要戴口罩。呃，已经戴口罩戴了很长时间了。 之前口罩就是也不够用，但是还好现在就可以正常买到了。在过年前的话，那个时候是要抢口罩，而且还要预定，很难很难买到。但是现在的话，可能中国的那个复工了，已经生产开始恢复了，现在很容易买到口罩。这点。 嗯，大家还有就是要吃饭之前，每天都要量一下体温，就像我刚才对你那样的，就是把它量一下体温。就是我们要询问你是从哪里来的，你的证件、你的什么东西都要需要的。呃，另外还有一个就是，呃，我们自己的内部人员，每次吃饭之前都要再量一次体温，每天都要量，这是每天都必须要量的。呃，还有经常就是日常，如果说我跟你接触比较少的，就是我跟你的。 比如说我跟这位同事，我的接触不是很多的话，那我们尽量就避免接触，就是不必要的接触就尽量避免。对于我们来说，二月份的话最大的问题就是那个我们发货的时候，我们员工还没有到齐，其实只有一几个人过来，那个时候发货做货都非常困难，我们每天都要加班，加班很久，因为积累了很多货没有发出去。 然后二月份那个时候就太忙了，太累了，就是因为那段时间前面因为差不多有一个月的时间呢，那个货都堆呀堆积在这边，嗯，那基本上就是这样的一个问题。我觉得这个病毒肯定会战胜的，没什么问题的，因为你就看我们现在这样很艰难的时期已经过来了，所以其实还是要加油，要相信生活，然后。 很快就会过去了，特别是病毒过了夏天，就是很容易，病毒很快就会消灭的。Teraz jesteśmy w biurze. Pracownicy jak pracowali, tak pracują, ale właśnie tak jak Niki mówiła, no było tutaj bardzo dużo pracy po tym wszystkim, po tym całym przestoju, bo trzeba było nadrobić ten miesiąc. Dzięki bardzo Niki za te wszystkie informacje, dziękuję za wywiad i mam nadzieję, że chociaż trochę Was to podniosło na duchu. Wszystko się kiedyś kończy. Pamiętajcie: for every failing and there is a morning after. Tak, tak, my chemical romance. Ogromne podziękowania należą się też Alibabie za to, że chcieli wspólnie ze mną zrealizować ten film i że zorganizowali cały ten wywiad, ja moją wycieczkę do firmy. Dzięki bardzo. A jeżeli jesteście w Polsce teraz, pewnie jesteście i myślicie, że potrzebujecie jakiejś pomocy być może moglibyśmy wspólnie z Alibabą coś zorganizować dla was, także e, dajcie znać czego byście potrzebowali i co was w tym okresie martwi teraz najbardziej. Być może tak jak powiedziałam, wspólnie z Alibabą coś się uda z Chin zorganizować. Mam nadzieję, że dobrze znosicie w Polsce kwarantannę. Oglądajcie pozytywne treści, mam nadzieję, że i u mnie będzie więcej, więcej pozytywnych treści. Jak widzicie u nas udało się przezwyciężyć kryzys Firmy wróciły do pracy, praca na pełnych obrotach i u was będzie tak samo! Nie załamujcie się w takim razie i... powodzenia, no! Dacie radę! Dzisiaj jest ostatni ładny dzień w Szanghaju Od jutra ma padać przez tydzień Dobra, no to mamy tyle Dziękuję wam wszystkim tutaj, którzy mi pomogli z tym filmem Sięsieńme Siedzimy na ulecie, Dzięki wszystkim za oglądanie tego vloga Ci ludzie też są już szczęśliwi, że mogli wreszcie wrócić do pracy i właściciele tego biznesu też, też są szczęśliwi, że mogą już wysyłać rzeczy. Także dziękuję za obejrzenie i bądźcie dobrej myśli. Wszyscy w końcu będziemy w tym momencie. Na razie.